အားလုံးပဲမင်္ဂလာပါ UK Match TV ရဲ့ Facebook နဲ့ YouTube Channel ကနေကြိုဆိုပါရစေ Champion ပြည်သားတွေအားလုံးမင်္ဂလာပါဒါမနေ့ကတော့ဒါကမ္ဘာဖလားပွဲတွေတော့ကြည့်ပြီးတော့မနေ့ကဆိုကျွန်တော်နှစ်ပွဲကြည့်လိုက်ရတယ်ဗျာကျွန်တော်စုစုပေါင်းဒါဘောလုံးပွဲလက်မမပါဘူးเนาะတက်စီကကြီးပဲကျွန်တော်သုံးအောင်လောက်ကုန်သွားတယ်ဒါဆိုတော့ပထမပွဲကြည့်ပြီးတော့ခလီဖာကနေကျွန်တော်ဟိုဘက်ကိုသွားတဲ့အခါမှာပုံမှန်ဆိုကျွန်တော်တို့က Uber Seat နေကြမထိုစီးရင်ပဲဖြစ်ဖြစ်စတေဒီယံစုစတေဒီယံသွားလို့ရတယ်ဘတ်စီစီးလို့ရတယ်ဒါ FIFA season ပေးထားတာဒါပေမဲ့အဲ့ဒါတွေကဒုတိယပိုင်းစပြီးမိနစ်80လောက်မှတော့ထွက်တာဗျပထမပိုင်းပြီးတဲ့အထိမထွက်တဲ့ခါကျတော့ကျွန်တော်ကဘလုံးမစီးလို့မရတော့ကျွန်တော်နောက်ဆုံးမှာတက်စီငါးသွားတယ်တက်စီကဟိုဘက်ကွင်းဒီဘက်ကွင်းသွားရင်85လောက်ပဲဖြစ်တယ်ကာတာရီရဲ့85လောက်ပဲပေးရတယ်ဒါပေမဲ့ကျွန်တော်မှာ option မရှိဘူးအာဂျီနာပွဲလွတ်သွားမှဖြစ်တယ်ကျွန်တော်အသေးအံပြီးတော့ဒါစုစုပေါင်း150ပေးရတာဗောလေပွဲပြီးတော့လေကျွန်တော်အရန်ပင်ပန်းနေပြီဒါကိုရှိကိုပြန်တဲ့ဒါဟို FIFA ရဲ့ bus မရှိတော့ပါနဲ့ကျွန်တော်တက်စီနဲ့ပြန်လာတဲ့အခါနောက်ထပ်150ထက်ကုန်တော့အဲ့ကျွန်တော်သွားတဲ့တက်စီပဲအဲ့သူတို့ကဗျာဒါထုံးတဲ့ stadium ကိုပြန်လာပြီးတော့ passenger ပြန်ဆောက်တာအားနဲ့သူ့ကိုကျွန်တော်ဖုန်းဆက်လိုက်တာပေါ့မရှိသေးလားရှိတယ်ဆိုတော့သူနဲ့ပဲကျွန်တော်ပြန်လိုက်လာတော့300ကုန်သွားတယ်ဒါမင်းကနှစ်ပွဲဆက်တခါကျအဲ့လိုနှစ်ပွဲဆက်ကြည့်ရမ်းပင်ပန်းနေဗျာပင်ပန်းနေပုံမှန်ကားတိုင်းစီးကျွန်တော်အဓိကတက်စီစီးတဲ့အချက်ကနောက်ထပ်တနာရီလောက်လမ်းမလျှောက်ချင်တော့လို့တနာရီနဲ့တနာရီခွဲခြားကျွန်တော်ကိုင်းရထွက်လို့ရှိရင်ကျွန်တော်တို့ဒီလိုမျိုးဈေးဆက်တီတောင်းလျှောက်ဝေးလင်းမွေးကောက်လမ်းနေနဲ့ကျွန်တော်ဘတ်စကားရှိတဲ့နေရာကိုရောက်လာမယ်အဲ့မှာအချိန်အများကြီးဘလုံးကွင်းဆိုတော့ပွဲထွက်လာတဲ့လူတွေအများကြီးရှိတာဟုတ်အဲ့အတွက်ကြောင့်လည်းပါတယ်ဒါကြောင့်ကျွန်တော်တို့ပုံမှန်အပြည့်ဆိုရင်တော့ကျွန်တော် FIFA Transport မှာငွေ300မလို့transport မှာငွေ300မှာဘာလို့ FIFA နေအခုကာတာမှာစီစဉ်ပေးထားတာက Metro ကအရန်ကောင်းနေဗျာတကယ် World Class အဆင့်ရှိတဲ့5 star လို့ပေးလို့ရတဲ့ metro system ရှိတယ်။အဲ့ဒီမှာမှအဲ့ metro ကိုမှစီးဖို့အတွက်ပေးသက်တွေများလာတဲ့အခါမှာ management လုပ်တဲ့ system ကအရန်ကောင်းတယ်။တကယ်တက်ကြွတဲ့သူတွေကိုသူတို့ကိုခန့်ထားတာ။ပထမအစောပိုင်း group stage တော့ဆိုရင်နိုင်ငံသားတွေအများကြီးပဲเนาะ American, Italy, England, Germany အဲ့လိုတကယ်တက်ကြွတဲ့သူတွေကို leader တွေအများကြီးပဲကျွန်တော်တွေ့တယ်။ဟို group stage ပြီးတော့နည်းနည်းကျဲသွားတော့မှသူတို့လူတွေသူတို့ပတ်တော့လူတွေအားလုံးမပါတော့ဘူးဗျာ။တကယ်ဥဆောင်သူတွေမပါတော့ဘဲအောက်ကနေဟိုကလှုပ်လို့ရတာအဲ့ဒီနေရာမှာကျွန်တော်တို့မက်ထရိုမှာလေစတေဒီယံကိုဘယ်လိုသွားမယ်ဘာညာနဲ့တစ်တော့မှာအရန်နာမည်ကြီးသွားတဲ့ချန်တီလေးအောင်ရှိသေးတယ်အဲ့ကြောင့်ဆိုလဲတော်တော်လေးပေါ်ပူလာဖြစ်သွားတာအစတော့ကျွန်တော်မသိဘူးနောက်ကျမှအရန်ပေါ်ပူလာဖြစ်သွားတာဒါကမ္ဘာဖလားမှာ FIFA စီစဉ်ပေးတဲ့အချိန်မှာနောက်ထပ်သဘောကျတဲ့အချက်ကသူက temporary အင်သားတွေအရန်ရှိတယ်ဗျကျွန်တော်အင်္ဂလန်ပဲဖြစ်ဖြစ်ဘယ်ဘောလုံးပွဲတွေမှာရှင် FIFA ပြီးခဲ့တဲ့2018ကမ္ဘာဖလားတော့မှာဟိုရိုးရိုးဟိုပလတ်စတစ်နဲ့လုပ်ထားတဲ့အင်သားကြီးလုတ်လိုက်တယ်အဲ့အင်သားမှာကျွေကက်ကအစမရှိဘူးဗျာပလတ်စတစ်နဲ့ထိုင်လို့လည်းမကောင်းတက်လို့လည်းမကောင်းဒါပေမဲ့ကာတာရဲ့ different ကကာတာအင်သားမှာမချောမှာဆိုလို့ညစ်ပတ်မှာဆိုလို့လေအင်သားအမြဲတမ်းတန်ရှင်းလုပ်နေတဲ့ mock တိုက်တဲ့လူပျော်နေအောင်လုပ်နေတဲ့လူတွေအများကြီးရှိတယ်လုံချိုကြီးတွေလုံချိုကြီးတွေရောတန်ရှင်းလုပ်တဲ့အများကြီးရှိတယ်အင်သားတွေအားလုံးကို air con ကိုအင်သားတစ်ခုမှာနှလုံးပါတယ်ဒီလိုတွဲရဲ့အင်သားနှစ်ခုမှာနှလုံးပါတယ်ဒီဘက်တစ်လုံးဟိုဘက်တစ်လုံးမှာအလဲမှာ air con ဟိုဘက်တစ်ဝက်ဒီဘက်တစ်ဝက်ထားတယ်အခါတန်ရှင်းနေတာပဲအဲ့ဒါတော့ဟို temporary ထားတဲ့အင်တာတော့ကျွန်တော်လမ်းလျှောက်သွားရင်လမ်းမှာတက်လို့ရတဲ့အင်တာဘောလုံးကွင်းတဲ့အင်တာမျိုးဘောလုံးကွင်းတဲ့အင်တာလည်းလမ်းပြန်ရပဲအဲ့ဒီကူကတော့တော်တော်လေးသဘောကောင်းတယ်နောက်တစ်ခုက FIFA မှာနောက်ထပ်သဘောကျတဲ့အချက်တစ်ချက်ရှိတယ်အဲ့ဒါကဘာလဲဆိုတော့ transportation အတွက်စီစဉ်ထားတဲ့အခါမှာသူတို့ကဥပမာကျွန်တော်နေတဲ့နေရာပေါ့လေ FIFA စီစဉ်ပေးထားတဲ့ apartment နေရာနေရာပေါ့အဲ့ကနေကျွန်တော်ကဟိုဘက်ကိုသွားရင်ကျွန်တော်တို့ဘောလုံးကွင်းတွေကိုသွားတဲ့အခါမှာသူက option မျိုးလုံးရှိတယ်ကျွန်တော်တို့နေတဲ့နေရာကနေဒိုဟာရဲ့ဟာမက်အေဘုတ်ကိုသွားလို့ရတဲ့ option ရှိတယ်ပြီးရင်လမ်းမှာချို့ဘလုံးပြင်းတက်တွေက beach တွေပဲသွားကြည့်လို့ရှင် beach တွေပဲရက်လို့ရတဲ့ကားရှိတယ် 824 လား 827 လားပြီးအားရှိတယ်နောက်တစ်ခုက metro station ကိုသွားလို့ရတာရှိတယ်အဲ့ဒါတွေအပြင်ကိုဘလုံးကွင်းကိုတိုက်ရိုက်ကွင်းတူကွင်းသွားကြည့်နေတဲ့သူတွေပြင်းတက်တွေပဲကိုကံမဲ့ကွင်းတွေကို၄နိုင်လို့မှ FIFA ကနေ season ပေးထားတယ်ကားတွေ season ကျွန်တော်တို့ကကွင်းတူကွင်း stadium to stadium သွားလို့ရှင်အဲ့ကားတွေတက်စီလိုက်ရုံပဲရောင်းနေအကူရသွားတက်စီသွားတခါတည်းကူရရောက်ပို့ပေးဒါပေမဲ့ပြဿနာဘာဖြစ်လဲအဲ့ကောင်လမ်းအရင်ရှောက်ရတယ်သူကကွင်းကရက်ပို့ပေးတယ်ဆိုပေမဲ့သူကခက်ဝေးဝေးမှထားတာဆိုတော့ကျွန်တော်ကလမ်းရှောက်ရတဲ့အမှတနားရီလောက်ရှောက်ရတယ်အဲ့တကွက်တော့ရှိတယ်သူကဒါပေမဲ့အဲ့လိုရှိတယ်အဲ့ဒါပြင်ပွဲပြီးသွားရင်လည်းကျွန်တော်တို့ကအဲ့ဘလုံးကွင်းကနေကျွန်တော်ရှိကိုပြန်လာလို့ရသလိုမပြန်လာချင်းယထာစီးမလား option အများကြီးရှိတယ်အစကျွန်တော်နားမလဲတော့ကျွန်တော်ယထာသွားစီးတာယထာတစ်စင်းကျွန်တော်နေအောင်တခါကားပြန်စီးကြာတယ်အခုကျတော့နားလဲသွားအဲ့မှာတချို့ပေးသက်တွေအတွက် FIFA ထပ်ပြီးစီစဉ်ပေးတာရှိအဲ့ဒါဘာလဲဆိုတော့ဘလုံးကွင်းတစ်ပွဲကံပြီးလို့နောက်ပွဲတစ်ပွဲကိုနောက်ကွင်းတစ်ကွင်းကိုသွားကြည့်ရင် stadium to stadium ဆိုပြီးဒီကွင်းကနေဒုတိယပွဲကံမဲ့ကွင်းကိုသူတို့ချိတ်ပေးတဲ့ကားတွေရှိတယ်အဲ့ကားတွေသွားစီးရုံပဲကျွန်တော်ကဟိုတနေ့ကခလီဖာ international stadium ကနေဟိုဘက်ကအာဂျီနာကန်နဲ့အာမက်ဘင်အာလီ stadium ကိုသွားဖို့အတွက်ကျွန်တော်အဲ့ကားသွားစီးရတယ်ဒါပေမဲ့သူကတခုတော့ရှိတယ်သူကဒုတိယပိုင်းစပြီး15မိနစ်ကျော်မှသူကအဲ့ကားထွက်တယ်ဆိုတော့
โอ้มาปัตมาไปบีดามาทวัดเดียวสู้อะไรบีดานอะไรสตีเดียนดูสตีเดียนชีดีเลยที่บ้าก็ได้เนี่ยนี่อันนั้นเสบีเลียนตัวหนึ่งวิจิเรมาจโนทีนอลีตัวบูดับบัวลงจมีดูเรตัวหน้าเปล่าเมียลูเนี่ยลงจมีดูหุ่นเนี่ยจโนว่าในตลาดบัวจีบีเปล่าเราสกิลดีกันอย่างเทียบเช็ดขาจโนว่าแคมนาลีโพสต์เราทำแบบจโนมีน่าจโนย้ายบีโพย้ายตัวละโพสต์เราทำบีตัวอะไรเอาเปล่าจโนโพสต์เฉยเพียงนะครับตัวย้ายบาร์เลยสุบีเยี่ยจโนโคบีโรข้างลิ้นข้างเนี่ยโควาละจโนเบียวละบ่ปาดว่าเมียงเอาโคละเลยบ่มีกำลังงาจีไม่เลยมีงาลูกเขาใหญ่ท่าละไม่ใหญ่บูงามยันงาใหญ่ท่าละงามยันจโนเลยคาลิฟากุยานีฮุบะกุตัวเฉยมาใหญ่ท่าละอาจินีน่าเอ็นจินีน่าใหญ่ท่าละวิดูมาจโนจอมยันจโนใหญ่ท่าละเราตัวงาลูกใหญ่เดบ่เลยงาลูกลูกตาเดียวมีเราบีโรใหญ่บีโรมีอะไรเพี้ยนเลยตัวเอลูกปูทำบูบีอ่ะตัวมาหน้ามาบูบีอ่ะอ่านเนี่ยจโนงายเราชี้ไว้นั่นโอเคcome down ลงตัวเปียวอะไรเดบเปียวบีโรโอเคเปียตนามิชิบูปาลุ่มเลยโอเคแต่ไม่งาลูกละมันทีเนี่ยเมนูเลยงาเปียตนามิชิบูงาลูกที่จะเจ้ามิชิบูไอ้จะมาบอกงาอัตโนมัติบ่งาปาลุ่มไรลุยอะไรปาญญาเนี่ยเปียวเปียวลุ่มเปียวจโนโรท้องกันแน่บ่เลยดีกาวเนี่ยอังกฤษจะมาเกาดีกาวเนี่ยตะเกียบเยสิมบ่เปียกัดตาขันทาร์เร่นายเงินจ้างลุยลงจมีเร่เย่ปงนั้นปีละตะเกียบโปรไปเยรีตัดตัดชีเร่เนี่ยจโนสุดเปียวเราอังกฤษลุสุดเปียวเราดีกาวเนี่ยเนเน่เชิงว่าเร่กูว่าอะไรอ่ะลูกยายไม่เบียวไปเนี่ยกางกุ๊กเหรอที่กองเนี่ยประชาบีอ่ะจุดอัตโกงพี่เบียวละนั่นสูบเบียวละอ่ะเนี่ยที่กองเนี่ยเนี่ยเชิงว่าโอเคเด็ดสไฟตัวเบียวเตี้ยเอาเทจุดโน่ประมาณยังไงเอาก็จุดโน่ขันเนี่ยขอว่าละอ่ะน้าจ้าเราเตี้ยเอาเทขอว่าอ่ะจีลูกไม่มาจีลูกงาวีดูพี่อ่ะจุดโน่จุดโน่อ่ะที่ก้าวยาไอ้ลูกจุ้ยก็อยู่พี่ดอกจุดโน่โพสต์ลงท่านะจุดโน่ตัวอะไรไม่ใหญ่เชิงจุดโน่โพสต์แบบเทจ้ามาอ่ะพี่เอาลงมาดีวีดูสั่งมาเนี่ยไอ้เชิงมาจุดโน่มาสั่งลงมาเนี่ยที่กองเนี่ยติดเลยก็โอเคพี่อะไรกันบ่พี่เราอ่ะกงจีอะไรกันจีน่าบีลาลูกแต่เขาเอาเยอะเลยไม่จีน่าบีละไปบาจีจีนได้เลยลูกงาป่วยลูกตัวลูกงาป่วยมันมีลูกเช่นไม่ไอ้ที่แกมีเปลี่ยนยัวไหมสุจนาแต่เขาเอาเช่นเจ้าเลยงาลูกงาลูกได้เออเขาเดี๋ยวไม่ลูกไม่ลูกได้ไหมงาป่วยลูกตัวลูกงาป่วยลูกตัวเลยค่ะงากงจ้าได้สิไม่เปลี่ยนไปยังไงลูกไม่เนี่ยงาอุบยลูกไม่รู้สุบาไปจะงาอุบยสุจนาเปลี่ยนกูอะไรก็เปลี่ยนกูรู้อ่านเนี่ยสุบาไปซะบางอย่างสุบีเบี้ยเย่เราเดี๋ยวเนี่ยจีเรื่องของเขาเยอะเลยเปลี่ยนไปเลยมินูลูจีเนี่ยได้งาอุชักเดซีซีเดงาชิมาบาหมาอิลิเกบิซีเลมาบ่าวมินูเลยใช้ท่าเรือบาฟูดิชมาเลยไม่ชิวงาเนี่ยเอางาใช้ท่าเรือฟูดิชไปชิดงาเบก้า 100% คลีนพี่เดดับเบิ้ลมินูเบก้างากูน่าเชื่อได้ปุ่นเลยมินูตาเลยดิแต่เกิดดีบวยตัวลูกงาป่วยน่าจ้าตัวลูกจ้าวิ่งกุ้งมาจ้าบุษไอติกับบุมินูเปลี่ยนอยู่อ่ะอันนั้นเราจะโอเค that's fine ตัวมินูตัวเอไอเจสุบาไปซ้ายนั่นไม่บีเลยจันโอนั่นไม่ได้ฟูดมาจูยูลาเกะไอ้คนเดียวเปลี่ยนเลยสิเจ็บจนเราเปลี่ยนเยอะแล้วเลยขันนี่พี่รอเปลี่ยนมาเยอะสุดของเนี่ยพี่ละพี่รอจนเราเปลี่ยนเยอะเปลี่ยนไปรอมาไอ้เจ้ามาโอเคเดี๋ยวสไฟต์ตัวพี่ลบไปเลยนะลบไปเลยเนี่ยมาเลยไอ้เจ้าเราจนเราด้วยแล้วนะแต่สีดำมาเนี่ยจนเราเนี่ยตั้งด้วยแล้วเลยไอ้มาจนเราโหเท่ามาแยมพี่ละเราแยมพี่ละเราจนเราล้อเนี่ยพี่เนี่ยทำไมไอ้เจ้ามาจนเราแต่สีดำมาแต่ของด้วยเราอาตุกาชีเดี๋ยวผมเลยตัวไม่บางอย่างมาบ้านเนี่ยแต่ของเราจนเราไล่ตัวไอ้เจ้ามาไอ้เจ้ามาจนเราโม่เนี่ยแล้วแต่โม่เราอ่ะเท่ากันเนี่ยจนเราแยมพี่ละอะลูข้าเจ้าเรากลัวเบาทองยานแต่กามันชีอาที่กองนี้เยอะเลยเพี้ยนเลยสุดยอดตัวเราไม่ขายเนี่ยอาตัวกูปูเปียวเลยอาจารย์เราสุดเปียวละที่กองนี้อ่ะกาตาตมาอีเลยอินิสากองเหลือชิบานแต่ไม่จูเลยที่อาจารย์เราเราไม่เปียวไหนอ่ะไอ้สิไปพี่เปียวนะจารย์ว่าถ้ามันไม่เล่นเนี่ยเป็นยังไงไม่ยาวๆตะคุกคุกพี่อินิสากาเนี่ยตะโกนนะเปียวพี่เปียวสุบาไปเจ้าขอเบ้แมเนจเอาขอเบ้ตะคุกคุกขอเบ้อาเมนเนี่ยไม่ใช่นะอาเมนเทอร์อัตโนมัติปูชีเลยลุงเนี่ยสกาเปียวจริงชิชิเลยอาตัวที่บ้ามันเปียวเราตัวที่เจ้าขอเบ้ไอ้เจ้าเนี่ยเปียวแต่คนเชื่อว่าเลยยัง aggressive ไม่เพี้ยนเลย aggressive พี่ตัวรู้ไปอะไรตัวว่า aggressive พี่เด็กสุดเลยปวดแต่เจ้าอุปถัมภ์ตัวว่าง่ายเอาเราขอว่าละพยายามเลยเจ้าเนี่ยง่ายเอาเจ้าไอ้ขันเนี่ยวุ่นใจเจ้าไม่ใช่บาลุสุดแต่ไม่รู้ละเป็นเนี่ยยังพี่ตายมาพี่กูมาสุดเจ้าเนี่ยเด็ดอันนี้ของนี่มูลุขันเนี่ยเรางานมาตัวไหนกูตัวจริงเนี่ยส่วนใหญ่มีสุภาพไปซะขอเบ้โอเคงานเนี่ยดีลงไปแต่สิอันนั้นส่งจ้าเราชิมีเด็กจ้าเปลี่ยนทัวร์ละว่าอะไรว่าเจ้าเนี่ยไอ้วีดูว่าเจ้าเนี่ยหัวแบบที่แบบนับไปยังมาสักจ้าเนี่ยมาตัวพี่ชายเลยเจ้าเนี่ยอันนี้จโน่หูเป้อาจินีน่าบัวตัดตบเบี้ยไอ้มาเตี้ยงาสิโกว่าละปู่มาส่วนจโน่เนเน่เลยแปลงชีดีเลยพี่อ่ะไอ้กองนี้ลูกด้วยใช่ไหมไอ้มาเชิงเนเน่จ้าว่าละแต่ใครใจเลยโอ้แค่แค่เบี้ยนะจโน่บอลงบอลเลยเมียวเมียแต่ตัวเลยใครจะด้วยจงชีวิตจโน่มาเจ้าดูเลยแต่แกรู้แต่ใครด้วยจงมาชีวิตตัวพี่ห้องพี่เอาลูกชิ้นกัวไอ้เอาเทียวตัวลูกชิ้นตัวเดมอเบี้ยตัวตัวแต่ชิ้นเนี่ยปู่มาเนี่ยอาดีกองบาพี่เลยแต่แกรู้แต่มันโดนซะจโน่ว่ามูนี่ลูเจ็บเบี้ยเต้าท้าลูกชิ้นที่เขาเนี่ยปู่วิโอส่วนใหญ่มาจโน่บาหมาเลยไม่รู้ท่าใครจะตัวบาหมาเลยลูกเมียจโน่วิดูอารมณ์อะไรคลีนพี่เด็กเนี่ยกูรู้ว่ากูมีหนักกูใจท่าในตัวเจ้าท้องในบาหมาเบี้ยวแกเขาจโน่จโน่ตัวห่าเราไม่ใหญ่คือสาเหตุเขาเองเนี่ยพิชิตนะโมลิแกจงนั่นแหละค่ะมาแพนนี่ไม่พิบูอธิการเราจะโน้แพนนี่ไม่พิบูไปใช้ปูบีโร่แพนนี่พิลุชิอามาจุลนั่นเองเอซีซีเบสเตโลสกาเอซีบิโอชิชิลีใครจะจโน้แต่เนี่ยเจโร่ aggressive เพื่อปูเนี่ยพิเด
เออไอ้เราเลยที่เขาเนี่ยไม่ใช่ไม่ใช่เราจะโน่ปูยึดอ่ะครับไอ้มาจะโน่ว่าเชื่อถือพี่ตัวนั้นทำไม่ได้เราจะโน่โจยเนี่ยบ่เลยแต่ตัวจะโจยบ่เลยแต่เป็นยังไงไม่ต้องตัวจะโน่รัสเซียมาพี่พี่เป็นอิมพีเรชั่นมาพี่พี่ถึงไม่พี่ลาลูชินดีกว่าพันนี่ไม่พี่เนี่ยติชาสินซ่าพี่ไหนงาวซูบาไบซันเนี่ยจะหาเบียวจีนซูบาไบซันยาวขอบีซูบาไบซันเนี่ยไม่เบียวมั้งอามาเบียวไหนโอเคอินเลสอ่ะเข้าใจพี่ลูชินโอเคงาวอินเตอร์พรีเตอร์ชาบีงางาจะหาเบียวไหนตัวชาบีเอลิมิวตุรุชมาออปชั่นสี่เลยพี่ถ้าบาลูโซดีโลพิจารณาอารมณ์ด้วยตัวพิเศษหมดเลยตุรุชมาแพลนนี้อาชีพทำแต่ทำไม่ได้จนเอาด้วยจงโมเลยถ้าย่าวนะโมเลยอารมณ์จิตวิทยาเนี่ยแต่ก็รู้แค่พิจารณาบาลูพิเศษยังไงบาลูลุ้นเต้นเลยโมเลยถ้ามีโอกาสจะเชื่อมโยงโมเลยอารมณ์จิตวิทยาเนี่ยที่เราบอกเอาอย่างนี้